na one book sunga may atan de tele ai tele siam pi te I yin apolo mana ki sak kele a si hi ji mo ka cha khaw ta ka ya wei haleluya siam pi te ya bo one book sunga lu ta cha a hing na hing lo che na ding na a buan a ging le len ki chwa ya again lai sia ben bang yam chi le dam chi dam lai hing lai chi ki te a yin mo ke na khaw ta ki ka ya wei haleluya ma ji na a hing lai ja bang che ying chi haleluya mai ma na ying ngai mao ngai ngai di ya haleluya topa phat se se ding amen a hing ka chi dam sin sin ta ki ma topa phat se se ding haleluya ni na I bai te khe pe yin lam de zong koi phot ni haleluya mai na I bai ni te khe pe koi phot ding na a liang ni pe ni ma ni ke la sa wa yang se se su ni haleluya wa ni na se su ma de sa pa sa di ya amen ni ha sa na de sa na ma lia zo pa pa ku ni amen wa ni bai te khe pe ko zo ni ni amen se su ni a de la chi ma ko ma ni Yeah.
Thank you.
pasia na bin siam to kong patuhi. Kung tilay sa naman, kung tilay sa omin. Kung tilay pat na diyan natin, anong tuyong saan sa tinemin na bin siam to kong patuhi. Kami tayo yung kebe o kasiyan to man umakaya din na bin siam to kong patuhi. Nang mabintan na din itahe. Nang mabintan na din isim-sim tahe. Nung nang tukuin sa isyo min song kiyakim ng topa pasia. Amen. Pasian happy na Topa, Abasiano, Tunina,
Nama hebi na tuma noyan dopa nama tuma dumdam na covid nama pia in nama tuma nongyan na desim homin kong pailai takun wala kaming papasiano kanun tana sungwa sem na bol na ima nongyan sa se som so se ka toy zongin nama tuma dumdam na to chit piak na toy zongin kong piak yemung sumte piak piak na ima bangina Om san sakin la na kamalom ma bangin pabasiano. Pian kian na tu pa pito tu ma pian kian na natapa kat na pian tu in ko te ngin tu pa na na kam sia mom ma bangin o pian na ta te he pe tu nga. Le tu tu pa jo ma tu tu pa jo ngin na kam cham na bangin na ta te ong he pi ta hin. Ta ve tham le pabasian tu ni na ani ve na ko pian ngin u. Tu pa le tu a ong lai kai manun ชิมอเห็นเทียออนไลน์มีเตอหูอเกมเทดิจงทุพานงเปียมาบังอินอะเดียเดียนี้อันนี้เป็นนาชุมเปียอะชิมออเกมเทเตหักสนัดว่าตัวมาทวงเตอาดีงินคงไกลปุ๊บชุมเตจงนำมาทุบังเปียสกินลาหิบังอาอังหาบีเตจงอามาอูเตตุงะนำมาเฮปีนาทุพากิจินดาเลนำมาอินนาอังอานาอสวนัดเตงินที่ชิมอเกมเทเตตุงะจง กับยักษ์เขียนนาอูตุ้งต่อเนียนทุบังยักษ์สกินลามาละมุนาอิจิมอนาเกนเทนนาปะดินเจสุไอมินตสวนตักนาเดียมุนังมาทุบังยักษ์นาองิสังตาเย็นที่ดาอิทนี้ทุนเตเกเปิบนังมาเฮปินาโตตุบังกงยักษ์เขียนทุนเตเกเปิบกระเทนตันนาวมาไปนังมาทุบังเปียตาตาตีตัวจงนังมาอินนาโตทุกเกียนนาปัสยานินทุบังเปิบกินเดียงเงินในนาสวาอาบินตุบังเจสุไอมินตสวนตักนาเดียมุนังมาทุบังยักษ์นาองิสังตาเย็น Oh,
tampi ati ina ong kam siam magina tu ba kin tek ta he amen kunina ong ki ko tek te ku lu jam ya ya ki kunina sangam de kor panina paina zet waye ki pol na panina ada ka ki ibna do zo mi na mu sunga ki dei dan na am lo pol ki dei dan am lo yang nak kita dan nak beli nak kita jual na. Aku yakin aku apa ini om lo bentuk dong tuat te pandi na nasib na kipol na ina sepuai apa ni na ide istun tengok pay istun na penong tak hot te penong damang topan minta na tahen. Tapi mama ya ama yang di tel tel mama le ubi aho payu lo kenang te. นะแสดงกับเรานะเวลานี้ก็ได้นะมาเอาเวลานะจะเกิดอยู่ไม่เสร็จสายนะแม้ไปอะไรอย่าว่าจะมองเป็นจริงนะต้องลงดำมั้งนะเพราะว่าเสียแล้วก็เอาเงินจะบานกิจวัตรไว้อยู่นะลงดำมิตรที่เจออยู่นะนะเอากระดานเนี่ยเสียใช่ไหมเอามาใกล้เนี่ยเสร็จไปเนี่ย ไอ้อาดูมองอนังอาหูมองเตียกองค์นั้นเตมองมุงเมลก็ไปลงตานังพวกคนไปมาเห็นนะใช่มาใหม่เนี่ยลงดำมั้งเนี่ยนะเอาโนเป็นพวกองค์มุงประสันนะไอ้ยาเลยแต่ก็ใช่ไหมมาอีกทีโอ้ยยาโอ้ยยาโอ้เป็น ก็รับเจียมเตือนเกี่ยวกับมองเอามาอีกสักครั้งโดยนะตรงดำมั่งนี้นะอย่าอีมาไกลเทพนุมาไกลเทพมาเอาตรงนี้ด้วยลายท่านตรงนั้นยิ้มนะเลี้ยนปีตกนะหันเสียบนะตั้งปีตะบุเฮลายซิมสุปักเซลตั้งปีมัวงี้แต่ตรงนั้นตั้งปีตะเอมิสมันกินหักที่นี่นะแต่นะมาเอาเงี้ยเนี่ยนะง่ายดิ้มเด็ดมีนะอเมน ชาวบ้านดีเยี่ยมอเมนควรเย็นแต่สิ่งในวันเลยจะรับตรงนั้นง้อเพราะเดินนับดอกเพียงจะตัวที่เป็นมาวุ่นอาจจะต้องใส่เงี้ยคุณทำซาเลยคุณที่กำลังมาจีส่งทำกิจกรรมก่อนพิเศษป้าเสียงตอนนี้ที่สั่งต้องคุณเตรียมมันอยู่เลยเสียป้าที่ฟันยังคุณพ่อ อีกผู้ก่อสเปรย์เซนเดียร์ปาล์มไทเทนเป็นผู้มาเซตวายไอตามินาพีตัดเป็นเด็กกำนันยันทีในยุ่งจีองเกนมาสนวมิงอินที่ใช้สามอันเป็นเซตวายที่เจ้าหน้าสมิสุเดสุเซชันจะมีคำโน้ตก่อนอาจีนาออนไลน์นักการตุ้งยังจะมีตรงในรูปเจตินจีนาตัวต่อที่ปั่นเทียนนักปูนิกาปูนินานักที่ปั่นนักตุน่าผมสกิสุงของดูเดียนสุงะ ก็เสพอุตตมโจเป็นสิ่งที่ต้องตัวเตะหุ่นสีน่ะพอคัดบางจานตกคาโกจะทำเปลี่ยนตะเปาเตะเป็นสิ่งสำคัญของเจ้าองค์สร้างเองคุณน้องเกณฑ์เกณฑ์นุเล็กเดลิงสีน่ะสิ่งสำคัญนั่นเลยปกสีเย็นอีกคนนั่นเองดำลูกจัตวาลุ่มเตียดิ่งน่ะจัตวาลุ่มลูกใส่เกล็กสีเดน่ะลำพี่อากิลุสยาโมตงาปลายลุงอามาตบูกาอารมณ์ควันลุ่มควันลายสันตตัวมันอีกพามเป รวมซ้อมวางวางที่ตาอีกโดยมันนี่นะดูได้จากการคุยเซ็ตเดนโนที่จางพงามตาดิ่งนะมีเมนตาโจตุยเซ็ตสิเลเดี๋ยวมาฟังนิดเดียวนี่นะมีเก็บหนกมีไม้ดึงหนกเตะที่เราอีนะมีนักอดนเมลูกกว่ามีจิตที่เทคอนโลเลยจานซ้อมเลนี่คิดคิดตาว้ากับเพราะว่ามันอาศัยเกล็ดเอ็กซิเดนอาศัยอาเลียมเตะจะต้องตุนตัวเตะจะต้องวัวกิน หานตุนตัวเทสองหานตุนนาดีวายองสักจีดาโดยมันนี่นะที่นาเสพนาท่านนาเสพนาตุ้งต้นนะที่เสพตกตกเลยนาปีตะกินาโลจินนาเอาองศาปุกินาโอ้อาเซนเตตุปันนาหำสันนาเลียนปีมาองงถ้าตั้งกิจินลงนาหำสันนาองศิกิสัมเตอหุนักกระจนสัก